প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে ধন্যবাদ ও শুভেচ্ছা জানাইয়া আপনারারে আজকে ভিডিও। আপনারা জানেন যে আমি আমির হোসেন সাগর প্রায় এক মাস যাবত অসুস্থ আছি। আপনারারে হয়তো ভিডিও বা আমার খবর জানাইতাম পারলাম না। আমার অনেক প্রবাসী ভাই বন্ধু যারা আছেন, তারা সবসময় ফোন দিবা বা ফোন দিরা, অনেক সময় যোগাযোগ করার চেষ্টা কররা, কিন্তু হয়তো আমি ফোন ধরতাম পারলাম না, দুঃখিত। কিন্তু অনেক সময় দেখা যায় 40টা, 50টা, 100টা মিস কল অই যায়। তো যার কারণে সবর ফোন ধরা সম্ভব নায়। এর লাগি আমার ভাই বন্ধু যারা আছেন, তারারে আমার শারীরিক অবস্থা জানানির লাগি ছোট্ট একটা লাইভ দিলাম। আশা করি আপনারা সবে শেয়ার করবা, যাতে সব বন্ধু বান্ধবে জানে। প্রিয় ভাই বন্ধু অকল, আপনারা দেশ বিদেশো যারা আছেন, আপনারা সবরে ধন্যবাদ ও শুভেচ্ছা জানাইছি আগেও, ও কারণে যে আপনারা যে আমার খবর নিরা সব সময়, এবং হয়তো আমার প্রতি আপনারার ভালোবাসা আছে, মায়া মহব্বত আছে, যার কারণে আপনারা সব সময় চেষ্টা করেন যে আমার কিছুটা হইলেও খবর নিতা যে আমি শারীরিকভাবে কোন অবস্থায় আছি। তো আজকে আপনারারে হয়তো জানাইতাম একটু যে আমি শারীরিক অবস্থা অনেকটা উন্নতি আছে এবং ভালা হওয়ার পথে আছি। প্রায় এক মাস অতিবাহিত হয়ে গেছে, আল্লাহর রহমতে অনেকটা সুস্থ আছি। তা আশা করাম আরও কিছুদিনের ভিতরে সুস্থ হইতাম। আপনারা দোয়া করবা। আপনারা যারা যেখান থাকি দেখছেন, আমার প্রবাসী ভাই বন্ধু যারা আছেন, দেশো যারা আছেন, সবর গেছে আমি কৃতজ্ঞতা বোধ করিয়ার। আপনারার সহযোগিতা এবং ভালোবাসা লইয়াও, হায় লেখছেন, "তুমি আমার স্বপ্নের ভালোবাসা।" যাই হোক, অনেকে কমেন্ট কররা, অবশ্যই, মিয়া এমডি ইসা লেখছেন, "Hi brother." Thank you ভাই, ভালা আছেন নি আপনারা সব? আমার আতর অবস্থা এখন অনেকটা ভালা আছে, আপনারার দোয়া এবং সহযোগিতা অবশ্যই আছে। আর আপনারার দোয়া এবং সহযোগিতার লাগি হয়তো এই পর্যন্ত আল্লাহ তাআলায় সুস্থ রাখছেন। ইনশাআল্লাহ খুবই তাড়াতাড়ি সুস্থ অইমু ইনশাআল্লাহ, আপনারার দোয়া যদি থাকে এবং আপনারারে আপনারার মন মতো ভিডিও, আমরার প্রোগ্রামগুলা দেওয়ার চেষ্টা করমু। বিশেষ করি আমার প্রবাসী ভাই বন্ধু যারা আছেন, তারার গেছে আমি কৃতজ্ঞ। আমি অসুস্থ হওয়ার পরে তারা এত ফোন দিছেন, এত যোগাযোগ করছেন, এটা চিন্তাও করা যায় না। আহমেদ আলী লেখছেন, "ভালা নি ভাই?" আহমদ ভাই, অসংখ্য ধন্যবাদ কমেন্ট করার লাগি। ভালা আছি, আল্লাহ তাআলা দোয়া করবা যাতে আল্লাহ তাআলা তাড়াতাড়ি সুস্থ করেন। দেশো যে বন্ধু অকল আছেন, তারা অনেকে অইয়া দেখছেন, অনেকে খবর। তো আজকের যে লাইভটা, আপনারা ভাই বন্ধু যারা আমার লাগি এই হয়তো একটু ভালোবাসা আছে, যারা প্রতিদিন ফোন দিয়া খবর নেওয়ার চেষ্টা কররা, তারা হয়তো অপেক্ষায় আছেন বা আমি অনেক ফোন ধরতাম পারলাম না, হয়তো টেনশন কররা যে আমার শারীরিক অবস্থা কিতা। সিলেটি ব্লগার, আসসালামু আলাইকুম। এখন কি অবস্থা ভাই? ভাই বা কিছুটা ভালা আছে, আল্লাহর রহমতে অনেকটা সুস্থ আছি, আপনারা দোয়া করবা। আর ইনশাআল্লাহ আমরার লগে থাকবা, আমরার এই ভিডিওটা বেশি করি শেয়ার করবা। আর আমরা সিলেটর ম্যাগাজিন টিভিত যে ভিডিওগুলা দিরাম, আপনারা অবশ্যই শেয়ার করবা, কমেন্ট করবা এবং চ্যানেল যারা এখনো সাবস্ক্রাইব করছেন না, সাবস্ক্রাইব করবা, আমরার লগে থাকবা ইনশাআল্লাহ। আমরার যে স্বপ্ন সিলেটর ম্যাগাজিন টিভি লইয়া, আপনারা জানেন সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ আমরা তুলিয়া দেই। সিলেটের মাঝে একমাত্র চ্যানেল অইছে গিয়া সিলেটের ম্যাগাজিন টিভি, যে চ্যানেলো সিলেটের সব কিছু পাওয়া যায়। অলিয়া উলিয়ার মাজার, সিলেটের শহর, হাট বাজার, গ্রামগঞ্জ, খবরাখবর সব। ধন্যবাদ আহমদ ভাই, অবশ্যই আপনারার দোয়া আল্লাহ তাআলা কবুল করবা এবং আমিও আপনারার কাছে দোয়া চাই। তো ইনশাআল্লাহ, সুস্থ হওয়ার পরে আবারও আমরা কিছু ভিডিও বানাইমু। আপনারা দোয়া করউক্কা সুস্থ হইতাম। আমার প্রবাসী ভাই বন্ধু অকল যারা আছেন, তারা দেখিয়া অবশ্যই অবশ্যই খুশি হইবা। আর এই যে গ্যাপ সময়টা, এই সময়টায় হয়তো অতটুকু অত ভিডিও দিতাম পারলাম না, কিন্তু আপনারার যে ভালোবাসা দেখলাম, আপনারা যে আমরার ভিডিওগুলা বেশি বেশি দেখরা, তারা যারা লাইভো আছেন, অসংখ্য ধন্যবাদ। যারা পরে দেখবা, তারারেও ধন্যবাদ জানাইরাম। আপনারা ভিডিওটা বেশি করি শেয়ার করবা, যাতে বন্ধু বান্ধব সবে ভিডিওটা দেখতা পারেন। এবং আপনারা তো অবশ্যই দেখরা আর কমেন্ট করবা, আশা করি। আর আমরার সিলেটের magazine TV subscribe করবা। আর আপনারার মন মতো ভিডিও দেওয়ার চেষ্টা করমু ইনশাল্লাহ এবং দিয়া যাইমু। তো কথাবার্তায় ভুল অইলে আপনারা ক্ষমা সুন্দর দৃষ্টি দেখবা। আমার প্রবাসী ভাই বন্ধু যারা আছইন, দেশর বন্ধু বান্ধব যারা আছইন, সবর গেছে আমি কৃতজ্ঞ। আগেও কইছি, এখনো কইরাম। আমার লাগি দোয়া করি, ইনশাল্লাহ আল্লাহ তাআলা আপনারারে ভালা রাখুক এবং আমার লাগিও আপনারা দোয়া করবা, আমি যেন তাড়াতাড়ি সুস্থ অইতাম পারি। ও পর্যন্ত আজকের লাইভ। আজকের লাইভ মূলত আওয়ার কারণ অইলো গিয়া একটাউ, বেশি হয়তো মাততাম নায়, কিন্তু শারীরিকভাবে আমি সুস্থ আছি, ওটা আপনারারে জানানির লাগি, এবং আমার শারীরিক অবস্থা উন্নতির দিকে আছে, ওটা আপনারারে জানানির লাগি। তো যাই হোক, আপনারা ভালা থাকুক্কা, যে যেখান থাকি দেখলা, যদি কেউ কিছু কওয়ার থাকে বা মাতানির থাকে, মাতাইতা পারবা। মাসুদ রানা লেখছইন, "ভাই ভালা নি?" হ্যাঁ, মাসুদ ভাই, মোটামুটি আল্লাহর রহমতে ভালা আছি, তবে এখনো রেস্টো আছি আর কি, মাসুদ ভাই। আপনারা হয়তো সবসময় আপনারা আমরার লাইভ দেখইন, আমরার প্রোগ্রামগুলা দেখইন, হয়তো এখন আর আপনারার লগে সঙ্গ দিতাম পারলাম না, আপনারা হয়তো অপেক্ষা কররা। ইনশাআল্লাহ, আল্লাহ তাআলা সুস্থ করলে আবারও আইমু, আপনারা দোয়া করবা। যাই হোক, আমরা এখন রাখি দিই, যেহেতু এখন বিদ্যুৎও নাই, সমস্যা অর। আপনারা সব ভালা থাকবা, সুস্থ থাকবা, আর ভিডিওটা বেশি করি শেয়ার করবা, ঠিক আছে? চলে যাই, ভিডিওটা বেশি করি শেয়ার করবা। ধন্যবাদ সবরে।